ఎప్పుడు మీ అవ్వ చెప్పేది ఏంటవా? ఇప్పుడు గిట్లా లొల్లేందన్నా కూడా మీ అవ్వకే సపోర్ట్ ఇవ్వబడుతుంది. కాపాయం చేయాలని చెప్తుందే మీ అవ్వ అని. ఆ? నా మాట ఎప్పుడు విన్నావు కనుక పోర్రి. ఇక గట్టినే అది గారి నన్ను గిట్నే అది చేయుర్రి. నువ్వే మా అవ్వనేమో అన్నట్టున్నావు, అదేదో అన్నట్టుంది. ఇప్పుడు దాని ఏమొచ్చింది? అరే, రూపాయి పొదుపు చేస్తే మనకే మంచిది కదా, మనకే పైసలు మిగులుతాయని చెప్పింది. అగో, ఎప్పుడు మీ అవ్వ గురించి ఆలోచించుతావు? మీ అవ్వ గిట్లా తిట్టిందన్నా కూడా కోపానికి అత్తలేవు అంటే తప్పంత నాదా? నా గురించి అయితే ఆలోచించావు కదా. ఆలోచించినప్పుడు నేనెందుకు ఇంట్లో సపరేక మా అవ్వగారింటికి పోతుంది. నువ్వున్న మీ అవ్వని అండుకొని తినుర్రి, కాపాయం చేసుకుంటా. ఇగో, మీ అవ్వకి ఏం చెప్తావో నాకు తెలియదు. ఎట్లన్నా నచ్చ చెప్పుకో, నా జోలికైతే రావద్దు చెప్తున్నా. నేను ఏదోటి చెప్తుంది, నీ దండం పెడతా. నీ జోలికి అది రాదు, దాని జోలికి నువ్వు రాకు. కానీ కొన్ని నీళ్ళు తీసుకురామన్నాడు. మాదెత్తా ఏ నగరం ఏందో కానీ పిల్లలందరూ వచ్చి